조이, 조이 뭐해? 아이고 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 아이고. 만두 먼저 나가라고 그랬어, 유미가. 그리고 튀김하는 동안에 그거 하면 돼. 불고기 먹고 있는 동안 밥은 좀 이따가. 네, 3분이면 돼. 이 씨는 아유타에 있는 미쉐린 맛집. 알겠습니다. 왜 그러고 자세요? 이거 턱에 뭐가 또 묻었어. 아유 아유 안 떨어지네. 왜 그러고 자세요, 조이 씨? 땡? 조이, 조이, 가자, 조이 가자, 들어가자 이제. 조이. 가자. 아이고, 세수도 좀 해야 되겠네. 곱다리가 붙어가지고. 응? 아우, 시원해. 아우, 시원해. 아우, 시원해. 조이. 조이.
은빈이 알러지 있어? 그렇구나. 좋아는 하는데 보자. 야 조이야 삐졌어? 같이 할아버지 해야 되고 하니까 할아버지도 보고 시아버지도 보고 언제는 지낼 때가 가운데 한 자리 하고 있는 너무 이 자리 딱이다. 저희 외동강아지 되고 나서 또 좋지. 아이고 아이고 아이고. 저렇게 찐다. 감이 언니한테. 야 조이. 와, 세 마리 뭐 먹어? 뱉어 뱉어. 뭐 먹었어? 저거 얹어버려. 왜요? 그런데 아까 물어보자. 형님 차 내가 가져가고 거짓말하면 어디다 이제 나온다고 안전하게. 그러니까 못 가져가. 저 차를 가져왔기 때문에 안 되잖아. 저 차 타고 가. 형님 답이 안 나오네.